아니 어젯밤 12시에 옆집에서 진짜 이상한 소리가 들린 거야? 아, 안 돼! 으악! 잠깐만. 그 소리를 듣자마자 나는 바로 얼어붙었어. 야, 이거 19금인가? 싸우는 건가? 뭐야? 근데 계속 쿵, 쾅, 탁, 벽 때리는 소리가 나서 무서웠어. 이 정도면 신고해야 할 것 같은 거야? 그래도 일단 고민하다가 문 밖으로 슬쩍 나가봤거든. 근데 복도에서 옆집 아줌마가 바닥에 쭈그리고 앉아서 떨리는 손으로 빗자루 들고 있는 거야. 그리고 나 보자마자 하는 말. 바퀴벌레요. 좀 잡아주세요. 그 비명은 내가 상상한 그게 아니라 바퀴벌레랑 1대1 맞짱 뜨는 소리였던 거야. 나는 괜히 얼굴 빨개져서 말도 못하고 방으로 도망감.